สวัสดีจ้า มาพ้อกับช่องเมยดาพากินอีกแล้วเด้อจ้า มื้อนี้สิพามากินเมี่ยงปลาทูโล ซื่อเก๋บ่จ้า มื้อนี้สิยกให้เบิ่งจ้า เห็นอยู่บ่น้อ เมี่ยงปลาทูโล หน้าตาคล้ายๆ สลัดโรล แต่มันเป็นเมี่ยงเด้จ้า แบบว่า มีวุ้น มีเส้นหมี่จ้า กับปลาทู แล้วก็สลัด แล้วก็แครอทพันเพื่อให้ความสวยงาม มาจ้า มาแซ่บนำกัน กินกับน้ำจิ้มซีฟู้ดเด้อจ้า เพิ่นห่อมางามๆ จ้า ห่องาม ห่อสวย สวยบ่จ้า สวยเนาะ เป็นปลาทูมา เป็นคำๆ มาจ้า มาจิ้มๆ แซ่บๆ นำกัน จิ้มซีฟู้ด อ่ำเลยเด้อจ้า แซ่บจ้า จิ้มซีฟู้ด พอดีคำเลยจ้ะ เฮ็ดพอดีคำ ผักมีแค่สลัดกับไอ้แครอทจ้ะ แค่นั้นบ่ได้หลาย ก็ยังแซ่บจ้ะ เข้ากันคัก เส้นหมี่ สลัด แครอท แล้วก็ปลาทูจ้ะ องค์ประกอบมีแค่นี้ เคี้ยวจนแก้มตุยเลยจ้ะ แซ่บนัวกลมกล่อมจ้ะ ว้าย เกือบน้ำจิ้มหลุดมือจ้ะ แซ่บคัก สวยนะจ๊ะ เข้าใจครับ คำนี้ผักหลุดจ้ะ โอ้ย เมี่ยงปลาทูโล แซ่บแซ่บจ้า กินมูมมาม กินบ่สุภาพ หรือเว้าผิดเว้าถูกก็ขออภัยเด้อจ้า อย่าลืมฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้เฮ็ดคลิปนี้เด้อจ้า เอาไว้พ้อกันคลิปหน้าเนาะจ้าเนาะ ขอพระเจ้าอวยพรค่ะ บ๊ายบายจ้า